సంకల్పమా నిరుపేదల సౌధమా తలపైన కిరీటమున్న సామాన్యుల నేస్తమా రైతన్నల మిత్రమా కూలి జనుల క్షేత్రమా ప్రజా ఉద్యమాల నుండి ఉదయించిన కిరణమా ప్రజాస్వామ్య విధానాల్లో వెలుగొందిన విజయమా రాజకీయ రంగంలో నీ నడవడి సంకల్పమా నిరుపేదల సౌధమా తలపైన కిరీటమున్న సామాన్యుల నేస్తమా తలపైన కిరీటమున్న సామాన్యుల నేస్తమా నువ్వు ఎక్కిన ప్రతి మెట్టు పీడిత జన గర్వము రాజకీయ రంగంలో నువ్వు బహుజన సర్వము నువ్వు ఎక్కిన ప్రతి మెట్టు పీడిత జన గర్వము రాజకీయ రంగంలో నువ్వు బహుజన సర్వము నిర్బంధం నుండి నీవు అల్లుకున్న బంధము జనబంధువుగా నిన్ను మలుచుకుంది కాలము పిలిచెనే సమాజము బహుజన సంకల్పమా నిరుపేదల సౌధమా తలపైన కిరీటమున్న సామాన్యుల నేస్తమా తలపైన కిరీటమున్న సామాన్యుల నేస్తమా నాయకుడిగా నీ గుండెలో మెదిలిన ప్రతి స్వప్నము మిగిలిన ప్రతి స్వప్నము అదు అభివృద్ధికి తెరిచిన ముఖద్వారము తెరిచిన ముఖద్వారము నాయకుడిగా నీ గుండెలో మెదిలిన ప్రతి స్వప్నము అదు అభివృద్ధికి తెరిచిన ముఖద్వారము శ్రమజీవులకిరువైపుల నిలిచె నీ తత్వము జనమందుకే కోరుతోంది నీ నాయకత్వము ఇదే ప్రజా సత్యము బహుజన సంకల్పమా నిరుపేదల సౌధమా తలపైన కిరీటమున్న సామాన్యుల నేస్తమా తలపైన కిరీటమున్న సామాన్యుల నేస్తమా ఈ వీడియో గనుక మీకు నచ్చినట్లయితే